వెల్కమ్ టు శివకుమార్ ఫుడ్స్. ఈరోజు గోంగూర మైక్రోవేవ్లో ఎలా కుక్ చేయాలో చూపిస్తాను. ముందు గోంగూర తీసుకోండి, అది బాగా వాష్ చేసుకుండి. బోరోసిల్ బౌల్ తీసుకోండి, మైక్రోసేప్ బౌలు. దాంట్లో అంతా వేసి మైక్రో మోడ్ ఆన్ చేయండి. మైక్రోవేవ్లో మీకు అలా పెట్టేయండి. డోర్ క్లోజ్ చేసి మైక్రో మోడ్ ఆన్ చేసుకొని 900 పవర్ లెవెల్లో 5 మినిట్స్ పెట్టండి. 5 మినిట్స్లో మీకు బాగా కుక్ అయిపోతుంది. అదే స్టవ్ మీద చాలా టైం పడుతుంది. దీంట్లో ఏంటంటే కలర్ కూడా చేంజ్ అవ్వదు. గోంగూర అనేది చాలామంది చాలా ఇష్టంగా తింటూ ఉంటారు. పప్పు గోంగూర అలా చేసుకోవచ్చు, ఫాస్ట్గా అవుతుందండి. చూడండి, మైక్రోవేవ్లో అన్ని ఐటమ్స్ చేయొచ్చండి. చాలామంది ఓవెన్ ఉన్నా కూడా ఓన్లీ రీహీటింగ్ పర్పస్గా వాడుతూ ఉంటారు. ఓవెన్లో ఏంటంటే నేను ఎందుకు చూపిస్తున్నానంటే ఈ ఐటెం కూడా అవుతుంది అని. చూసారా ఎంత స్మూత్గా అయిపోయిందో, బాగా కుక్ అయిపోయింది. అలా స్మాష్ చేసి మీరు దేనికైనా యూజ్ చేసుకోవచ్చు. పప్పు గోంగూర చేసుకొని చాలా టేస్టీగా ఉంటుంది. ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచ్.